ఏసైతే పెదిరితే మీకందరికీ శుభకు వందనాకు దేవుటి మాట తిని నేను క్యాన్స్టంత్కి ఓని పిల్లనీరడుగా సిద్ధపరిచి వాసమేనాడు మరి యెహోషువ ఇందని ఈ పుస్తకత గురించి నేర్చుకొంజనాడు మనడు దేవుడు దేవుటి మాట తిని ఓని మాటే దేవుడాసి మినో గనక ఓని మాట తిని మన నేర్చుకుంటోరే మున్నెడికి అంజనడు ఈ పుస్తకతిని నేర్చుకుండనస్కే దేవుడికి విధేయత తోపిసని వెచ్చుకో పాట మన నేర్చుకుంటాడు దేవుడు మనకి నేర్పితోండు ఈ పుస్తకతే నుండి విధేయత తోపిసోరే ఆ దేవుడు పొర్రో నమ్మకం తాసి దేవుడు పొర్రో ఆనుకునిచి ఓని మాటతో పొర్ర నమ్మకం వాటి నడతన పిల్లంకి దేవుడు సాయం తుంగని విధాన తిని నేర్చుకుంటాడు వాళ్ళకి మన మీ కుటుంబకందరిగిన దేవుటగ్గా విధేయతగా మంచి మున్నడికి దాయవలే అద్దు మనకి వెచ్చో దీవెన అత్కు యెహోషువ ఇందని ఈ పుస్తకతిని రాస్తుంది యెహోషువ ఇంజొరే నిన్న క్యాన్సర్ వస్తాడు కదా మరి ఈ యెహోషువ ఇందని ఈ పుస్తకతిని రాస్తుంది ఓండే గనక మరి ఓండు పుట్టట మతుకు ఈజిప్టు ఐగుప్తు దేశంతే పుడుతుండు తర్వాత ఓండు దేవుటే నాయకత్వపు బాధ్యత తీసుకుంటస్కే దేవుడు ఓనిని ఎంచుకునిజి ఓనికి నాయకత్వపు బాధ్యత అప్పగిస్తస్కే ఓనికి 80 సంవత్సరకు అలాగే ఓండు డొల్లి దాయనస్కే ఓనికి 110 సంవత్సరకు అలాగే ఓని పెదర్తికి బాతదిత్కు యెహోషువ ఇందరే ఓని పెదర్తికి అర్థం బాతదిత్కు యెహోవాయే రక్షిస్తూ దేవుడే రక్షిస్తోండు ఇంజొరే ఓని పెదర్తికి అర్థము అలాగే ఆ పద్ధతికి యెహోషువ ఇందని ఆ పద్ధతికి అర్థం కూడా భావము కూడా అర్థం కూడా యేసు ఇందని మాట తిని తోపిసితే మరి యెహోషువ ఓని పెదిరితే దేవుడే రక్షిస్తుండు ఇంచుకెచ్చి మందన అర్థం బేలమిందో అలాగే యెహోషువ ఓని పెదరికి దగ్గాటుగా దేవుడు పొర నమ్మకం వాటి నడతాటు మన రూడితాడు దేవుడే ఊడుకుంటోలే దేవుడే రక్షిస్తోలే దేవుడే నడిపిస్తోలే దేవుడే విజయమీతోలే వాగ్దానం తుంక్త దేవుడు ఆ వాగ్దానపు ఆ భూమికి నడిపిస్తోలే ఇంచుకెచ్చి మరి ఓని మాట పొర్రో తూచ తప్పకుండా ఓని మాట పొర మాత్రమే నమ్మకం వాటి నడత మనుషునుగా మనకి వేడితోండు అలాగే మనడు మరి యెహోషువ ఆ నాయకత్వపు ఆ గొప్ప లక్షణ ఇత్తవు మరి అడితే ఒరు నడిచి వాదనస్కే మరి అమాలేకీలికిన పొర యుద్ధం తుంగనస్కే ఓని నాయకత్వపు లక్షణ అంతా కూడా తోపిసొరు వత్తుండు నమ్మకంగా పందుంగొరు వత్తుండు మోషే తగ్గ కార్యదర్శిగా పందుంకుతోండు దేవుడికి మోషేకి నమ్మకంగా పందుంకుతో మోషే తగ్గ అలాగే దేవుడికి బెచ్చో విశ్వాసతోటి విధేయతతోటి దేవుడి మాటకి విధేయత తోపిసొరే నమ్మి నడత బెచ్చో గొప్ప నాయకత్వపు లక్షణ మందని మనసుగా యెహోషువ మనకి వేడనోడు యెహోషువ ఇందంగానే గొప్ప ధైర్యవంతుడుగాను మరి దేవుడే ఊడుకుంటూ ఇంచుకెచ్చి ధైర్యంగా నడత మనుషునిగా మన రూడితాడు అలాగే మరి ఈ పాత నిబంధన పుస్తకకిని ఈ యెహోషువ ఇందని ఈ పుస్తకము మనకి బెచ్చో ధైర్యతిని తోపిసితే భారత్కు ఈ పుస్తకం అంతా కూడా పోరాటం తిని తోపిసరు వేయితే అలాగే ఈ పోరాటం ఈ పుస్తకతిని మరి ఓరు కానాను ప్రాంతతిని జయించుకుండటానికి పోరాట తుంగోరు వత్తురు మరి ఈ పుస్తకం అంతా పోరాట తిని తోపిసరే మనకి వేడితే బెగ్గగిన పెరికెడికి తగ్తాటుగా యెహోషువ తినోడడు తిరిగిల్లో విజయకు ఊడోరే మున్నెడికి మరి శత్రు సమూహకిని శత్రు కోట అంతా కూడా పడదెంగోరే మున్నెడికి అత్తాటు మన రూడితాడు అత్కు దాని బలం గిన నావదయ్యో దేవుడే యుద్ధం తుంగునో ఇంచొరే దేవుడు పొర్ర మాత్రమే నమ్మకం వాటి అత్తాటుగిన ఊడితాడు మనడు అలాగే మనడు
యెహోషువ బెచ్చు నమ్మకంగా పందుంగొరే మున్నెడి కత్తాటుగా దేవుడు పొర నమ్మకం మున్నేటి బెస్కత్కు మోషే డొల్లెత్తుండు తర్వాత నాయకత్వపు బాధ్యత ఓండు తీసుకుట్టస్కే వెరిసి వ్యర్థస్కి దేవుడే ఓనిని ధైర్యపరుస్తాటుగా దేవుడే ఓనిని బలపరుస్తాటుగా దేవుడే ఓనికి నన్న మీనాను దేయి మున్నెడికి ఇంచుకెచ్చి నడిపిస్తాటుగా మన రూడితడు దానిని నమ్ముతుండు అలాగే ఒండు డొల్లి దాయినస్కి కూడా అదే నమ్మకతోటే ఈ ఇజ్రాయేల్ మనుషులకు కానాను దేశతి అడుగు వాడతస్కే ఓరికి బీనంకీదని భూమికి ఓరికి పంచతస్కి కూడా ఆఖరి సందేశము కూడా ఆఖరి మాట కూడా ఒండు కెత్తవు కూడా అవే మీరు దేవుడి పొర నమ్మకం వాటటి దేవుడి పొర నమ్మకం వాటి జాగ్రత్తగా దేవుటిని మెక్కటి ఓని ప్రేమిసటి ఇంచుకెచ్చి ఓరికి ఆఖరి సందేశతిని ఎత్తాటు మన ఊడితడు యెహోషువ దేవుడికి బెచ్చగాను నమ్మకంగా పందుంత మనుషునుగా ఊడితాడు భారత్కు ఓని మాటను అర్థమాసందే దేవుటిని మీరు జాగ్రత్తగా మెక్కటి దేవుటిని ప్రేమిసటించొరే ఒండు డొల్లిదాయనస్కే చివరి మాట ఓ ఇజ్రాయేల్ మనుషులకి ఇంకెత్తండు ప్రేమిసటం ఇతుకు విధేయత తోపిసటం దేవుడు కెత్త పందిని మనడు కెత్తాటే తుంగటం ఇలా గనక తుంకు మీ కుటుంబకిని మీ బతుకుకిని నా బతుకుకిని దేవుడు నిజంగా గొప్ప విజయ ఈతోండు అతుకు యెహోషువత్ గురించి మనడు కొంచెం ఈ నేడు నేర్చుకుని వాసనడు మనడు బెస్కత్కు మున్నెటి అధ్యాయకి నుంచి ధ్యానం తుంగటం మొదలు వాటితాడు ఇంకా యెహోషువత్లో మందని దేవుడు యెహోషువత్కి బేలా విధేయత తోపిస్తారు మున్నెడి కత్తుండు దానిని మనడు ఊడితాడు ఓనిని బేలా దేవుడు నడిపిస్తుండు ఆ విజయాగిన మనకి వేడితకు అలాగే మనడు యెహోషువ ఇందని ఈ పుస్తకతిని మనడు బాగా గనక ఆ ధ్యానం తుంకు దేవుడు బెచ్చు గొప్పగా యెహోషువతిని ధైర్యపరిచి బేలా నడిపిస్తుండు అలాగే మరి ఓండుగున ఓని మాట పొర నమ్మకం వాటి అలాగే విజయ ఓడోరు మున్నెడి కత్తాటు మనడు ఊడితాడు బేలా అంటే అడ్డు వాసరు మత్కన్నా దేవుడి పొర నమ్మకం వాటి మున్నెడి కత్తాటు ఊడితాడు అలాగే మనడు ఈ పుస్తకతే మరి చాలా విచిత్రమత్త గొప్ప గొప్ప సంఘ జరగత విషయకు మనడు ఊడితాడు భారత్కు ఇరుకోయిందన్నాటిని జయించనస్కి ఓరు దేవుటిని స్తుతిసొరే 13 సరుగు ఓడతాటు ఊడితాడు అలాగే దేవుడు ఊరికి విజయం ఎత్తాటు ఈ రకంగా యుద్ధం తుంగితో రాయించరే మనకి బెచ్చు ఆశ్చర్య తిని తూపిసని పణుగు మనడి దీటి ఊడితాడు అలాగే మనడు సూర్యుడు చంద్రుడు మరి అయ్యాలోను లోయ ఇత్త దాటి ఆంగెత్తాటిగిన యుద్ధం తుంగటంతకి యెహోషువ యుద్ధం తుంగనస్కే సూర్యుడితే గమన తినిగిన దేవుడు ఆప్తాటు మనడు చాలా గొప్ప గొప్ప విషయాన్ని నేర్చుకుంటున్నాడు ఒకటి అతుకు ఈ గొప్ప విషయాన్ని నేర్చుకున్నటందుకు యెహోషువతిని దేవుడు గొప్పగా ఎంచుకునిజి ఓనికి నాయకత్వపు బాధ్యత అప్పగిస్తుండు దేవుడు ఎన్నుకొట్టుండు ఈ కొత్త తరతే బేనురత్కు వాగ్దత్త భూమికి మరి పాత తరత్ నుండి ఎన్నుకుంటరు కాలేబు యెహోషువ కానీ యెహోషువతిని దేవుడు ఎన్నుకుండటానికి కారణం కూడా దేవుడు బెచ్చు నమ్మకంగా పందుంగని మనుషునుగా విధేయత తోపిసిన మనుషునుగా మనకి వేడితుండు బేలా ఇతుకు మరి మనడు ఊడితాడు మనడు 12 మంది కూడా కాదేశు బర్నియా ఇందని అక్కడి నుంచి 12 మంది వేగులు వారిని రోత్తస్కి దాటే వరుణుగా యెహోషువ వేడితోండు మంచి సందేశతిని పేసొత్తాటి వేడితోండు వాళ్ళకి మనడు కానాను దేశతిని వేగు ఓడటానికి అంజు వరటి ఇంజరు కెత్తస్కే మరి వత్త మంతె 10 మంతే కూడా ఇరువురు వత్త మంతె కూడా ఇరువురు మత్తాటు ఊడితాడు యెహోషువ కాలేబు ఇరు మంచి నమ్మకంగా పందుంగని మనుషురికినిగా మనకి వేడనోరు భారత్కు దేవుటే గొప్ప పణుగు మనడు ఓడవలే మనుషురు కాసి లోకతే మనడు పుట్టంతకి మనల్ని పుట్టిస్తంతకి దేవుడు ఉద్దేశం బాతతో దానిని గనక ఓడోరు మున్నెడికి దాయని ప్రతి వరంకు కూడా దేవుడు విజయమేశ్వరు మున్నెడికి పేసితుండు
దానికి కావలస్తది మనడు బాతో కష్టపడతనక్కరిల్లే. దేవుಟಗ್ಗ ವಿಧೇಯತೆ ತೋಪಿಸಿ దేవుಟ మాటత పొర్రో విశ్వాసం తాసుకు చాలు. ఇది ಬೆಸ್ಕಿಡ ವರೆಗೆ ಇತ್ಕು ಯೆಹೋಶುವ ಮುನ್ನೆಟ ಅಧ್ಯಾಯತೆ దేవుడు ನನ್ನ ಮೆನನ್ ನಿಮ್ಮ ಮುನ್ನೆಡಿకి ದೇಯಿ ಎಂಜರು దేవుడికి ಎತ್ತೊಂಡು ಅಸ್ಕೆ ನಮ್ತ ಯೆಹೋಶುವ ఆఖరికి డొల్లిదాయనస్కే ఓ మనుషుడికి అందరిని కూడా కరింగి ఓరికి కెత్తని మాటతి కూడా అదే నమ్మకతిని తోపిస్తాడు. ఈ నమ్మకం అగ్గడి వరకు గనక మత్కు తప్పకుండా ఓరు వాగ్దాన భూమిని స్వతంత్రించుకుంటాటు మీ మన బతుకుకిని మనడు బెచ్చుకో దీవెనకు బెచ్చుకో ఆశీర్వాదకు దేవుడిత్త ఈ ఆశీర్వాదకంతా కూడా స్వతంత్రించుకుంటాడు. అతకు ఓడటి మరి దీటే మున్నెట అధ్యాయ తగ నుంచి 24 అధ్యాయమైన ఎంజరికెత్తాం కదా. 24 అధ్యాయకిని కూడా మున్నెటి అధ్యాయతిని మనడు గనక ఊడుకు మున్నెటి అధ్యాయ తగ నుండి 11 అధ్యాయతి వరకు కూడా ఓరు యుద్ధాతుంగోరే వత్తురు బెచ్చగానో మరి దేవుటే వాగ్దానపు భూమిని దేవుడి ఈదని ఆశీర్వాదతిని అడుగు వాటటానికి ఓరు ఈ మున్నెటి అధ్యాయ తగ నుంచి 11 అధ్యాయకిని వరకు కూడా ఓరు మరి పోరాడోరికి వత్తరు. యెహోషువతో పాటు ఇజ్రాయేల్ మనుషులకు అందరూ కూడా విధేయత తోపిసొರೆ యెహోషువ కెత్తాటు నడుతురు యుద్ధ తుంగొరే మున్నెడి కత్తరు. అలాగే మనడు 12 అధ్యాయ తగ నుంచి 22 అధ్యాయ ఊడుకు దీటే ఓరికందరికి కూడా అడుగు వాడత తర్వాత కానాను దేశత్కి అడుగు వాడతస్కే ఓరికి భూమి పంచి ఇత్తాటు మనడు ఊడితాడు. బేనోను గోత్రత చొప్పిని బేనుకి ఈదని బేనును తోపిసని ప్రాంతతిని ఓనికి తోపిస్తుండు. ఇచ్చజేపు ఐగుప్తి నుండి బాధపరిచి అక్కడి నుంచి విడిపిసి 40 సంవత్సరాలు ఆడితే నడిచి మరి ఓరు మాకు దేవుడు ఈతోడు ఈ దేశతిని మాకు వరో దేశతిని వర ఆశీర్వాదతిని మాకొర నిరీక్షణ తిని మాకొర ఆశ తిని దేవుడు తాసిమినుడు దానిని మమ్మ పొందుకొని జనమింజరే మరి బెచ్చో ఆశతోటి ఎదురోడని ఆ ప్రాంతకు ఓరు అడుగు వాడతస్కే దేవుడు ఓరి సొంతం తుంగతస్కే ఓరికి దేవుడు మరి యెహోషువ ఓరికి దేవుడు తరిపిని బేనొంకీదని ప్రాంతతిని ఓనికి ఇత్తాటుగా మనడు ఈ 12 అధ్యాయ తగ నుంచి 22 అధ్యాయకిని వరకే భూమి పంచుతాటుగా మనడు గోత్రకిని చొప్పిని ఊరికిత్తాటు మనడు ఊడితాడు. అలాగే 23, 24 అధ్యాయత వరకు మినా గనక ఈ 2 అధ్యాయకిని యెహోషువ ఆఖరి సందేశకు అంతిమ సందేశకు ఉండు ఇంకా మరి లోకతిని విడిసి దేవుడి రాజ్యతకి దాయని మరి ఓనికి దేవుడు అప్పగిస్త బాధ్యత అంతా కూడా నెరవేర్చి మోషే తర్వాత నమ్మకంగా పందుంగి మోషేకి అలాగే దేవుడికి నమ్మకంగా పందొంగత మనుషునుగా అన్ని పూర్తి తుంగి దేవుటినే అంటి పెట్టుకొని మనటు దేవుటినే ప్రేమిసటి ఇత్త ఈ ఆశీర్వాద అంతా మీకు నిచ్చి మందవలిత్కు మీ పిల్లంకి నిచ్చి మందవలిత్కు మీరు దేవుటిని వెడసమటి జాగ్రత్తగా దేవుటిని ప్రేమిసటి ఎంచుకెచ్చి 23, 24 అధ్యాయకిని మరి యెహోషువ ఆఖరి సందేశకు ఆఖరి ఓడు అంతిమ ఆఖరి ఉపదేశకు ఓరికి కెత్తాటుగా దేవుటిని విడసమటి మీకు ఈ ఆస్తి తద్ది మరి మీ తరపుని యుద్ధాతుంగి పంచుతా నన్నయ్యో దేవుడే మీ తరపుని యుద్ధం తుంగుతుండు ఓండే మీకు ఇవంతా కూడా ఇత్తుండు నేడిలా మిని రీతుకు ಅದು ಓನಿ ಕೃಪ అందుకని ఓనిని మరంగమటి ఓనిని విడిసీదమటి దేవుడి పిల్లనగా మీరు బెస్కెడికి ఓనిని అంటు పెట్టుకొని జరమతుకు మీ చుట్టూ వాదని శత్రువుకిని మీరు ఒర్రొర్రో 1000 మంతిని అతం తుంగనచ్చు బలతిని దేవుడిసి మీ తరపుని ఒర్రొర్రని తరపుని దేవుడే యుద్ధం తుంగితోండు ఇంచుకెచ్చి ఆఖరి సందేశ కోరికీసి ఓండు మరి ఈ లోకతిని విడిసి దేవుటగా అత్తాటుగా మనడు 24 అధ్యాయతే ఊడితాడు. మరి నేడు ఈ మాట నేర్చుకుని జొరమేనాడు యెహోషువ బెచ్చో నమ్మకంగా పందొంకుతో నింజొరే ఓని పెదిరితి మందని విధముగా ఓనికి పెదిరి తగ్గట్టుగా దేవుడే ఊడితోయించరే దేవుడే రక్షిస్తోయించరే దేవుడే నడిపిస్తోయించరే దేవుడి మాట పొర నమ్మకం వాటి నడుతో గనక
ఓనికి అప్పగిస్తా బాధ్యతని, దేవుడు అప్పగిస్తా బాధ్యతని అప్పగిస్తాను రోజు బెచ్చో వ్యర్థో యెహోషువ. కానీ దేవుడే ధైర్యంకి ఎచ్చరవత్తడు. ఆ రోజు ధైర్యతిని దేవుటాకే ఊడొరే బెలాంటి అడ్డంకకు ఆటంకకు బెలాంటి ప్రతిఘటిసని బెలాంటి పరిస్థితి కొని మున్ని వాసి నెత్కన్నా అటన్నిటిని కూడా దేవుటాకే ఓడొరే దేవుడు కాల్కిన కొద్ది దేవుటే సహాయతిని తలపురే మున్నెడి కంజి ఓని జాతికి తరిపిని మంచి నాయకత్వపు ఆ లక్షణ మంచి ఓరిని నమ్మకముగా దేవుడిత్త ఆ వాగ్దాన భూమికి అడుగు వాటటందుకి మరి దేవుడే తరిపిని అలాగే జనత తరిపిని నెత్త గొప్ప విజయవంతంగా ముగిస్తో ఓని ప్రయాణతినే ప్రారంభము వెచ్చ ధైర్యముగా దేవుడిత్త ధైర్యతిని పేసి నెత్తుండు, ముగింపు కూడా అలాగే ముగిస్తుండు. మరి నేడు ఈ మాట క్యాన్సని మీరు మన ప్రారంభం బాగినేమంతే, కానీ ముగింపు మంచొందు బేలమంతు మనడు కూడా విజయవంతంగా ముగిసవలే, మన ప్రయాణము కూడా విజయవంతంగా మన ఆయుష్ కూడా ముగిసవలే. ఇతుకు దేవుటాకి ఊడొరే బతుకంతా కూడా దేవుటి మాటకి విధేయత తోపిసురే నడతకు మనడు పొందుకుట్ట ఈ దీవెనకు ఈ రక్షణ భాగ్యం తరతరకింకి మన పిల్లాగిన అనుభవిస్తురు. అలా అనుభవిసిన భక్తి తిని మీరు తుంగవలించరు దేవుడు ఆశపరచనోడు. మరి అలాంటి భక్తి తుంగటందుకి దేవుడి సహాయతను కోరరే లోకత్కి దూరంగా దేవుడికి దగ్గరగా ప్రతిరోజు కూడా దేవుడికి దగ్గరాసి మున్నడికి దక్కటు కణుకు పిమ్ముటు ప్రార్థన తుంగితాను. యేసయ్య నీకు వందనకు. మరి నేడు ఈ మాట క్యాన్చురవత్తము యెహోషువతు గురించి నేను నేర్చుకుని జొరవత్త నీ పిల్ల జ్ఞాపకం తుంకుని బెచ్చో ధైర్యముగా నీ ఆకే ఓడోరు మున్నెడికి నడతటానికి సాయం తుంగా ఓరు బేని పరిస్థితికి బేల నలిగంజనోరు బేల ఇబ్బంది పరచనోరు ఇటన్నిటినీ కూడా జయించటానికి నిమ్మమిని నింజోరు నమ్మటానికి సాయం తుంగయ్యా. ఊరి తరిపిని నీ పిల్లని తరిపిని నిమ్మే మంచి యుద్ధం తుంగితి నింజోరు నీ పిల్ల నమ్మటానికి సాయం తుంగా. నిమ్మే నేను ములిపే నీ పిల్ల మందని పరిస్థితికి నుండి విడిపిసి ఊరికి విజయం ఈశ్వరు, ధైర్యం ఈశ్వరు, స్వస్థతిని ఈశ్వరు, బాగు తుంగొరే, సాయం తుంగొరు, అరిసంజి మత్తోరిని పొరడికి తేచరు, మున్నడికి నడిపిసించరు. ఈ మాట అంతా ఏసైతే పెదిరితే తలపురమినము తండ్రి. ఆమేన్.